아, 오늘은 불을 되게 잘 뗐어요. 통나무는 아마 다음번 때까지 뗄 수 있을 것 같고, 멸치 육수가 잘 우러났습니다. 팔팔 끓은 다음에 제가 불을 좀 줄였거든요. 보이시나? 맛은 그냥 슴슴해요. 어떤 기교도 부리지 않은 슴슴한 맛. 수제비 한번 진짜 멋지게 끓여 먹어봐야 되겠네. 김치는 여기 있어요. 이게 문제예요, 이거. 여기서 김치를 파내는 게 쉬운 일이 아니거든요. 사실은 이 김치 먹으려고 시작한 일인데. 슴슴한 멸치. 가까이 가면 연기가 너무 심해가지고. 이 슴슴한 멸치 국물에 오늘 굴 속에서 파낸 김치 먹방 한번 해보겠습니다.